சிங்களம் தான் தெரியாது. ஆனா இந்த பாடலுக்கு நான் அடிமை. நீங்களும் அடிமையா இல்லையான்னு சொல்லி கமெண்ட்ல சொல்லிட்டு போங்க. இந்த பாட்டை மிஞ்சின பாடலும் இல்லை, இந்த பாட்டுக்கு அடிமையாகாத ஆளும் இல்லை. சரியா? මමමයි හිතින්නේ අවනඩු අහන්නේ ඔබේ තැනට කවුරුත්ම නෑ සමවෙලා ජාතිත් නොබයි මේ සසරෙම පතන්නේ හැම භවයේ නුමාගේ අම්මා වෙලා අනුකම්පා කරලා වෙන්න පුතාට සමා වෙනසක් නොකරමි මා මගේ අම්මට සසර පුරා අම්මේ ඔබ වාගේ කවුරුත්ම නෑ හමු වෙලා මට නෑ හමු වෙලා අම්මා කියලා බහතෝරනා වයසේ ඉඳලා නැතිවම බැරි වුණා ගන්නා හුස්මන් පාවා නැලවිලි ගියක් වුණා මග හැ